โอ้ อ้าว มื้อนี้ฝนทางนาตกจ้ะพี่น้อง น้ำอังเนาะ ปากจะตุกอีกเลยจ้ะ โอ้ย ตกบ่แฮงคือทางบ้านจ้ะพี่น้อง ตกคือทางบ้านแต่สิไคอยู่ เอา ลุ้นกันจ้ะ อ้าว ปลาบืนจ้ะพี่น้อง นี่ เอาสอบมา สอบมา พี่ พี่ อู้ ปลาค่อ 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 อ่ะ ไป อ่ะ จับ โอ้ แฮงเติบอยู่เด้อพี่น้อง พี่อีก พี่อีก เอาตัวนี้ก่อน หลบหลัง ไหน นี่ นี่ พี่ ปาด พ่อบ่มี อุ้ย อีพ่ออีแม่ เกือบเหยียบ อุ้ ย ปลาเข็งตัวนี้ครับ นั่น นั่น ตัวหนึ่งข้างล้อรถนั่น อุ้ยเนาะ เจ้าก็บ่เห็นเนาะ นี่ เฮ้ย เห็นอีกบ่ มานำปลาหก มานำปลาหกเนาะ เอ้า โอ้ ย่างเล็งเลยบาดนี้ เห็นบ่ นี่ตัวหนึ่ง บ่ใหญ่ปานใดครับ นั่น เนาะ วันนี้เพิ่นออกก่อน เป็นจังได๋ ปลาตึ้ง ใส่ละ อยู่ทางหน้า ว้าย พี่น้อง ปลาเต็ม อย่าปากหยังนะ อุ๊ย อีพ่อ บืนพร้อมพุ้นน่ะ มึง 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 ซูม ซูม โอ้ เอาไปเบิ่งนำกันจ้า พี่น้องเห็นบ่จ้า พุ้น บืนขึ้นพุ้นเลย เอา พ่อบ่มี โอ้ย เอาไงพี่น้อง โอ้ย มึงเนี่ย มึงเนี่ย โอ้ย ปลาเข็งขึ้นไปเทิงพุ้น โอ้ย เก่งแฮง โอ้ย ท่อหน้าตอดเลยมื้อนี้ มื้อนี้ โอ้ย สวัสดีค่ะ สวัสดีครับ พ้อกับอีสานบ้านฉันจ้ะ พ้อกันในวันที่ 17 ตุลาคม 2567 จ้ะ หลังจากเมื่อคืนนี้ฝนตกจ้ะพี่น้อง ก็พาพี่น้องมายามตอนจ้ะ ในมื้อที่ฝนตกนี่ สิโชคสิหมานบ่จ้ะ ไปกันเลยจ้า บืน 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 จะได้ อยู่คืออยู่คืออยู่ เอาเก็บเอาเลย เป็นบืนขึ้นมาครับพี่น้อง ปลาเข็งเนาะ อ่ะ คือสิลงนี่เด้อ นี่บ่ พูน พูน ตัวหนึ่ง โอ้ บืนสูง บืนเก่งแฮงเด้อ เอา ไป ถ่ายตอนเฮาครับพี่น้อง ไปจุดมุ่งหมายเฮาจ้ะ โอ้ย สิบ่คือปลาท่อบ่พ่อก็มี เป็นจังได๋ โอ้ย ปิ้งเนาะ เดี๋ยว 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 นี่ นี่ นี่น่ะ มาจ้ะพี่น้อง มื้อฝนตกเนาะ แม่นครับ เอ้า เดี๋ยวพี่น้อง อยู่ทางนอกก็มีเนาะ โอ้ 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 ปลาหยังแม่ปลาหมี่ ปลาค่อ โดดแดงๆ ก็โดดแห้ง โอ้ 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 อ้าว เอ้ย บอกแล้ว ฝนตก ขนาดบ่แห้งเท่าอยู่บ้านเนาะ แม่นครับ อุ้ย มื้อนี้มีปลาดุกนำ ปลาดุก ปลาเข็ง ปลาค่อ เอา พี่น้องพร้อมหรือยัง เอ๊ะ สิโตนบ่ โอ้ อ้าว โตนอยู่จ้ะพี่น้อง มีอยู่หว่าง 5 หว่าง 6 เออ กลับมาอีกแล้วเนาะ กลับมาอีกแล้วค่ะ หลังจากเมื่อวานได้ 2 โลเนาะ เมื่อวานได้ 2 โลครับพี่น้อง ต้องจังซี่ ต้องแบบนี้เนาะ แม่นจ้ะ มีแห้งอีกเลยครับพี่น้อง ฝนตกเนาะ แต่ว่าบ่แห้งเท่าทางบ้านเนาะพ่อปามีเนาะ น้ำไหลบ่แห้งครับพี่น้อง ทางบ้านแห้งกว่า ทางบ้านแห้งครับ เค็ง ๆ ได้ยิ้มเปื่อยๆ อยู่ครับพี่น้อง ได้ยินเสียงแครด ขุดปลาขึ้นมาเล่น ตัวใดมันบ่ทันอยากลงเพิ่นก็ขึ้นมาเล่นน้ำคือกันครับพี่น้อง อุ้ย คันแห้งคือทางบ้านนี่ มันดมหมากเนาะทางบ้านเนาะ ครับผม บ่ได้เก็บง่ายดอกจ้ะพี่น้อง เห็ดบด ฝนตกดีแฮง แต่ก่อนเพิ่นบ่แห้งบ่ได้เก็บเด้อจ้ะ เห็ดบด นี่ มื้อนี้ได้ปลาบืนนำทางพร้อมเนาะ แม่นครับ ถึงทางในบ่ มื้อนี้มีปลาดุก ปลาค่อ ปลาเข็งจ้ะ หลายเติบอยู่จ้ะ ก็ถือว่าหมานเนาะ จ้ะ ประมาณ 5-6 โลแล้วครับพี่น้อง แม่ป้าหมีคาดว่า มื้อนี้ก็พกสองสอบคือเก่า อ่ะ วางหามีอยู่ดอก โอเค เอา ถือว่าหมานแล้วครับ ปลานี่ก็ดิ้นนำกันหน้าแซวอยู่ครับพี่น้อง ตัวนี้อยู่ท้ายตอนเฮาแล้วเนาะครับ เขาก็ล่มเรียบร้อยครับ พร้อมสิได้เกี่ยวเลยครับพี่น้อง ออกสีทองแล้วครับ เอา กลับบ้านครับพี่น้องวันนี้ ถือว่าเห็นปลาเล่นหน้าตอนอยู่เนาะมื้อนี้เนาะ จ้ะ เพิ่นตื่นเพิ่นก็คืนขึ้นเมือแล้วครับ ครับ ออก แม่นครับ เอา พ้อกันอีกเทื่อนึงอยู่บ้านแล้วครับพี่น้อง สรุปผลงานอยู่บ้านอีกเทื่อนึงครับ ให้แม่ป้าหมีจับครับบัดนี้ เป็นมือกล้องบ่ผ่านบ่ เปลี่ยนกันละ พี่ต้น ต้องยิ้มนะลูก โอ้ย ตัวนี้ อันนี้จะว่าแล้วว่าเป็นหยัง เฮ็ดปลาแดกปลาร้าได้อยู่เนาะ แม่นครับ นี่เด้อตัวนึง นี่ นี่ตัวแม่แล้วนี่เอง อุ้ย อีหลี นี่ นี่ ว่าตอนฝนตกมันสิเป็นตาเบิ่งเนาะ แบบนี้เนาะ ไปบ่รอด เบิดพลังก่อนบ่ สงสัย สงสัยหมดพลัง บ่ได้เมือดอกพี่น้อง บ่ได้เมือดอก ถ้าฝนตกแฮงเป็นตาเบิ่ง โอ้ เอาตอนละเด้อพี่น้อง อ่ะ เบิ่งผลงานครับว่าสิได้จักโล ตอนนี้ปลาในลีเนาะ น่ะ หลุดมาห้า เป็นจังได๋ 5 โลครับพี่น้อง จ้ะ เอา ตัวนี้ปลาบืน ฝนตกเนาะ ครับผม ขนาดเฮาไปสวย ตัวนี้เป็นปลาบืนจ้ะพี่น้อง อ่ะ อ่ะ เทลงเลย เทลงกะละมังเลย จังสิได้ เทลงกะละมัง กะละมังก่อนเนาะ นี่ปลาบืนกับปลานำทาง หลุดจากสาไผมาเอ้ย ปลาเข็ง แม่นี่เนาะ มื้อนี้ละสิปิ้งเบิ่ง ปลาเข็งพันธุ์นี่ แม่นบ่ แม่นเนาะ เป็นปลาเข็งเลี้ยงเพิ่นเนาะ แม่นครับ เอา มาเบิ่งครับพี่น้องบัดนี้ 5 โล ปลาในลีเฮาครับ เพราะมันก็ปลาหนาวเนาะ แต่ว่าฝนบ่แฮงคือทางบ้านเนาะ ทางบ้านฝนแฮงกว่าครับพี่น้อง อ๋อ เนาะ โอเค ส่วนมากก็สิปลาเข็งแหละพี่น้อง ปลาค่อแหน่เนาะ จ้ะ มันมีเบิดซุปลา ปลาดุกก็มีเด้ แม่นจ้ะ ปลาดุกก็มีจ้ะ ใส่ทอดจ้ะพี่น้อง ผลงาน ตัวบ่ใหญ่แฮงเนาะ ปลาค่อเนาะ จ้ะ ผลงานครับมื้อนี้ หลังฝนตกวันที่เท่าใดแม่ป้าหมี วันที่ 17 ตุลาคม 2567 จ้ะ ผลงานมื้อนี้พาพี่น้องไปยามปลาเนาะ แม่นครับ ฝนตกจ้ะ ถือว่าบ่ได้อยู่ได้กินจ้ะพี่น้อง ถือว่าหมานอยู่จ้า จ้า ฝากกดไลค์ กดแชร์ กดติดตามในช่องอีสานบ้านฉันด้วยจ้า แม่ปามีก็ขอบคุณ ขอบคุณที่เข้ามารับชม ขอบคุณทุกกำลังแรงใจที่ส่งให้พ่อปามีกับแม่ปามี สำหรับคลิปมื้อนี้ สวัสดีค่ะ สวัสดีครับ พบกันใหม่คลิปหน้าจ้า